సాయంకాల సమయంలో యెహోవా దృష్టి నీ మీద ఉండాలి అంటే నువ్వు ఆయన యందు భయభక్తులు కలిగి జీవించాలి. ఆయన ఆజ్ఞల ప్రకారంగా జీవించాలి. ఆయన చెప్పిన దాని ప్రకారంగా చేస్తే నీ జీవితాలు బాగుపడతాయి. ఈ రాత్రి నువ్వు ఇంకా అదే స్థితిలో ఉన్నావంటే ఆ స్థితి మార్చబడాలంటే దేవుని మీద నువ్వు ఆధారపడాలి. ఎవరిని ఆధారం చేసుకోవాలా? ఈరోజు చాలా మంది మనుషుల మీద ఆధారపడుతూ ఉంటారు. ఎవరో వస్తారని ఏదో చేస్తారని మనుషుల మీద ఆధారపడుతూ ఉంటారు. ఆధారపడి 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 చివరికి ఏ పని కాక పాడైపోయి పతనమైపోయి కృంగిపోయి వేదనతో రోదనతో ఉండిపోయినటువంటి జీవితాలు కనబడుతూ ఉన్నాయి. కానీ రాత్రి దేవుడు అంటున్న మాట ఏదో తెలుసా? నీ కుటుంబం అలా ఉండటానికి వీలు లేదా? నీ కుటుంబం ఎప్పుడు అనేకులను పోషించగలిగిన కుటుంబముగా నువ్వు మార్చబడదువుగాక. నీకు విరోధముగా ఉన్నవారే నీ కొరకు ఏం చేస్తారంట? పని పూర్తి చేస్తారు. నువ్వు వెళ్ళాల్సిన పనిని వారు నీ కోసం సిద్ధము చేసి రెడీగా పెడతారు. నువ్వు మొట్టమొదటి చేసిన పని దేవుని మీద ఆధారపడటం నేర్చుకోవాలి. దేవుని ఆజ్ఞల ప్రకారంగా నడవటం నేర్చుకోవాలి. దేవునికి ఇష్టంగా బ్రతకడం నేర్చుకోవాలి. చాలామంది ఇష్టంగా బ్రతకకనే సమస్తమును కోల్పోతూ ఉన్నారు. నిరాశ, నిస్పృహ, వేదన, రోదన, చెప్పుకోలేనటువంటి పరిస్థితులు. ఇక్కడ ఉన్నటువంటి వారిలో దేవుడు నాకు ఇస్తున్నటువంటి ప్రేరేపణ, ఇక్కడ ఉన్నటువంటి వారిలో ఒక తల్లి వేదన పడుతుందని తెలుసా? నా కుమారుని భవిష్యత్తు ఏంటో, నా కుమారుడు నా చేయి దాటిపోయాడు, వాడు నా మాట వింటాడు లేదా, ఎవరో ప్రేమిస్తున్నాడు, ఎవరో ఎక్కడికో వెళ్తున్నారు, ఏమో చేస్తున్నారు, ఏంటి పరిస్థితి?